ಅದೆಲ್ಲ ಹೋಗ್ತಾ ಇದೆ ನಿಮ್ಮ ಮರ್ಕ್ಯೂರಿ ಕೆಳಗೆ. श्लोकम् 20th माताजी. శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 8 శ్లోక 20. తథా పరమహంసానాం మునీనాం అమలాత్మనాం భక్తి యోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. తథా పరమహంసానాం మునీనాం అమలాత్మనాం భక్తి యోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. తథా పరమహంసానాం మునీనాం అమలాత్మనాం భక్తి యోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. అందరూ చదవండి. తథా పరమహంసానాం మునీనాం అమలాత్మనాం భక్తి యోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. హరే కృష్ణ ప్రభు. తథా పరమహంసానాం మునీనాం అమలాత్మనాం యోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తథా పరమహంసానాం మునీనాం అమలాత్మనాం భక్తి యోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. తథా పరమహంసానాం మునీనాం అమలాత్మనాం భక్తి యోగ విధానార్థం కథం పశ్యేసు హి స్త్రియః. తథా పరమహంసానాం మునీనాం అమలాత్మనాం భక్తి యోగ విధానార్థం కథం పశ్యేమహి స్త్రియః. హరే కృష్ణ ప్రభు.
తదా పరమహంసానాం తథా పరమహంసానాం మునీనామమలాత్మనాం మునీనామమలాత్మనాం భక్తియోగ విధానార్థం భక్తియోగ విధానార్థం కథం పశ్యేమ హి స్త్రియః కథం పశ్యేమ హి స్త్రియః తథా పరమహంసానాం తథా పరమహంసానాం మునీనామమలాత్మనాం మునీనామమలాత్మనాం భక్తియోగ విధానార్థం భక్తియోగ విధానార్థం కథం పశ్యేమ హి శ్రియః కథం పశ్యేమ హి స్త్రియః తథా పరమహంసానాం తథా పరమహంసానాం మునీనాం మునీనాం అమలాత్మనాం అమలాత్మనాం భక్తియోగ విధానార్థం భక్తియోగ విధానార్థం కథం పశ్యేమ హి శ్రియః కథం పశ్యేమ హి స్త్రియః తథా తథా అదియునుగాక అదియునుగాక పరమహంసానాం పరమహంసలకు మునీనాం మునీనాం మునులకు మునులకు అమల ఆత్మనాం అమల ఆత్మనాం ఆత్మనాత్మ వివేచన చేయ సమర్థులైన వారు ఆత్మనాత్మ వివేచన చేయ సమర్థులైన వారు భక్తి యోగ భక్తి యోగ భక్తియుత సేవ శాస్త్రం భక్తియుత సేవా శాస్త్రం విధాన అర్థం విధానార్థం వనరించుటకు పునరించుటకు కథం కథం ఎట్లు ఎట్లు పశ్యేమ పశ్యేమ అంచగలము గాంచగలము హి నిశ్చయముగా హి నిశ్చయముగా స్త్రియః స్త్రీలు స్త్రీలు ఆత్మనాత్మ వివేచన ద్వారా పవిత్రాత్ములైన ఆత్మనాత్మ ఆత్మానాత్మ వివేచన ద్వారా ఓకే ఆత్మానాత్మ ఓకే ఆత్మానాత్మ వివేచన ద్వారా పవిత్రాత్ములైన పరమహంసులకు మునులకు దివ్యముగు భక్తియుక్త సేవను తెలియజేయుటకే నీవు అవతరించు. అట్టి ఎడ స్థూలమైన మేము నిన్నెట్లు సంపూర్ణంగా తెలుసుకోనగలము. ఆత్మానాత్మ వివేచన ద్వారా పవిత్రాత్ములైన పరమహంసలకు మునులకు దివ్యమగు భక్తియుక్త సేవను తెలియజేయుటకే తెలియజేయుటకే నీవు అవతరింతువు. అట్టి ఎడ స్త్రీలమైన మేము నిన్నెట్లు సంపూర్ణంగా తెలుసుకోనగలము. నిన్ను ఎట్లు సంపూర్ణముగా తెలుసుకొనగలము. భాష్యం. ఎవరు చదువుతారు? చదవండి. ఎవరైనా చదవన ప్రభు. చదవండి. గొప్ప తాత్విక కల్పనాపరులు కూడా భగవానుని పరిధి యందు ప్రవేశము నొందజాలరు. పరతత్వమైన శ్రీకృష్ణ భగవానుడు తత్వవేత్త అయిన వాని ఆలోచన పరిధికి పరమైన వాడిని ఉపనిషత్తుల యందు తెలుపబడినది. ఘనమైన పాండిత్యముచే గాని ఘనమైన మేధస్సుచే గాని అతడు తెలియబడడు. కేవలము ఆ దేవదేవుని కరుణను పొందగలిగిన వాడే అతనిని ఎరుగగలుగును. ఇతరులు సంవత్సరముల కొలది అతనిని గూర్చి ఊహాగానములు చేసినను
ఆ భగవానుడు మాత్రము అవగతము కాబోడు. ఈ విషయమే సామాన్య స్త్రీ యొక్క పాత్ర పోషణము గావించుచున్న కుంతీదేవిచే ధృవపరుపబడుచున్నది. స్త్రీలు సాధారణముగా తత్వవేత్తల వలె తాత్విక కల్పనలను గావింపలేరు. అయినను వారు దేవదేవుడైన శ్రీకృష్ణుని ఆధిపత్యమును మహిమను అంగీకరించి ఎటువంటి సంకోచము లేకుండా వందనములను అర్పింపగలిగినందున అతని చేసి గ్రహముగా అనుగ్రహింపబడదు. వేత్తలకి ప్రత్యేక అనుగ్రహమును చూపవలనని తలం సద్భావనగా ఏను. ఈ కారణము చేతనే పాల్గొంచుందురు. ఏ దేశమందైనను ధర్మమందైనను పురుషుల కన్నను స్త్రీలే ఎక్కువగా శ్రద్ధను కలిగి ఉన్నట్లుగా గోచరించును. భగవానుని ఆధిపత్యమును అంగీకరించుటాయనడి ఈ నిష్కపటత ప్రదర్శన మాత్రమైన ధర్మం నందలి ఉత్సుకత కన్నను ప్రభావపూర్ణమైనది. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఇంకొకటి చదువుతాం. కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ దేవకీ నందనాయ చ నందగోపకుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. చదవండి, అందరూ చదవండి. ప్రభు ఇది నెక్స్ట్ దీని కృష్ణవేణి మాతాజీ చెప్పారు ప్రభు. నోట్ చెప్పారు. 21, 22 రెండు ఆవిడ చెప్పారు. ఓకే. కృష్ణాయ కృష్ణాయ శ్రీకృష్ణ భగవానుడు. శ్రీకృష్ణ భగవానుడు. వాసుదేవాయ వాసుదేవాయ వసుదేవుని తనయునకు వసుదేవుని తనయునకు దేవకీ నందనాయ దేవకీ నందనాయ దేవకీ పుత్రునకు దేవకీ పుత్రునకు చ మరియు మరియు నందగోప నందగోప నందాది వ్రజవాసులకు నందాది ప్రజావాసులకు కుమారాయ కుమారాయ పాలునకు బాలునకు గోవిందాయ గోవులను గోవిందాయ గోవులను గోవులను ఇంద్రియములను రజింపజేయు భగవానుడు. ఇంద్రియములను ఇంద్రియములను రజింపజేయు రంజింపజేయు భగవానుడు. నమః. గౌరవపూర్వక నమస్సులు. గౌరవపూర్వక నమస్సులు. నమః నమస్సులు. నమః నమః నమస్సులు. వసుదేవునకు తనయుడైన వాడును దేవకీ దేవికి ఆనందకారుడైన వాడును బృందావనమునందలి నందాది వ్రజవాసులకు బాలుడైన వాడును గోవులను ఇంద్రియములను రంజింపజేయువాడును అగు భగవానునకు నేను గౌరవపూర్వక వందనములను అర్పించుచున్నాను. వసుదేవునకు తనయుడైన వాడును వసుదేవునకు తనయుడైన వాడును దేవకీ దేవికి ఆనందకారకుడైన వాడును దేవికి ఆనందకరమైన వాడును బృందావనమునందలి నందాది వ్రజవాసులకు బాలుడైన వాడును బృందావనమునందలి నందాది వ్రజవాసులకు బాలుడైన వాడును గోవులను ఇంద్రియములను రంజింపజేయవాడును గోవులను ఇంద్రియములను రంజింపజేయువాడును అగు భగవానునకు నేను గౌరవపూర్వక వందనములను అర్పించుచున్నాను. చదవండి, ఇంకెవరైనా చదవండి భాష్యం. ప్రభుజీ నేను చదివేదా ప్రభుజీ? చదవండి. ఏ విధమైన భౌతిక సంపత్తుల ద్వారాను తాను పొందబడనందున శ్రీకృష్ణ భగవానుడు తన విశుద్ధ భక్తులపై ప్రత్యేక కరుణ చూపుటకు దానవుల దురాగతములను నశింపజేయుటకు స్వయముగా ధరిత్రిపై తన నిర్హేతుక కరుణతో అవతరించుచుండును. ఈ ప్రత్యేక అవతారమున అతడు మరింతగా పొందబడువాడైనందున కుంతి మహారాణి ఈ కృష్ణావతారమును ఇతర అవతారముల కన్నను ప్రత్యేకముగా ఆరాధించుతున్నది. రామావతారములో అతడు చిన్ననాటి నుండి రాజపుత్రునిగానే జీవనం సాగించను.
కృష్ణునిగా అవతరించినప్పుడు కూడా రాజపుత్రుడే అయినను జన్మించినంతనే తల్లిదండ్రులైన దేవకి వసుదేవులను వీడి ప్రజభూమి యందు సామాన్య బాలుని పాత్ర పోషణము గావించుటకు యశోద ఒడికి చేరియుండెను. అట్టి వ్రజభూమి ఆ దేవదేవుని బాల్యలీలలతో పవిత్రమయ్యను. కనుకనే శ్రీకృష్ణుడు శ్రీరాముని కన్నను కరుణాపూర్ణునిగా తెలియబడుతున్నాడు. కుంతీదేవి సోదరుడైన వసుదేవుడు మరియు అతని వంశము పట్ల ఆ దేవదేవుడు నిస్సందేహముగా కరుణను కలిగి ఉండెను. దేవకీ వసుదేవులకు అతడు పుత్రునిగా లభించినచో కుంతీదేవి అతనిని మేనల్లుడని భావించి సద్రీతి వాత్సల్య భావముతో సంబోధించడం సాధ్యమయ్యేది కాదు. కానీ ఆ దేవదేవుని బాల్యలీలను అనుభవింపగలిగినందున నంద యశోదలు మరింత భాగ్యశాలురై ఉన్నారు. ఆ బాల్యలీలలు ఇతర లీలల కన్నను అత్యంత మనోహరములైనవి. వ్రజభూమి యందు ప్రదర్శితమైన ఆ బాల్యలీలలు అసమానములు. బ్రహ్మ సంహిత యందు చింతామణి ధామముగా వర్ణింపబడిన ఆది అయిన కృష్ణలోకమునందు జరిగేడి నిత్యలీలలకు అవి ప్రతిరూపములై ఉన్నవి. ఆ విధముగా శ్రీకృష్ణ భగవానుడు తన సమస్త పరివారము వైభవములతో బృందావన భూమిలో స్వయముగా అవతరించిన కారణముననే శ్రీ చైతన్య మహాప్రభువు ప్రజవాసులు అందున ముఖ్యముగా శ్రీకృష్ణుని ఆనందము కొరకే తమ సమస్తమును అర్పించినట్టు గోపికలు అత్యంత భాగ్యశాలురని ధ్రువపరిచి ఉండిరి. నందయశోదలతో గోపాలులతో ముఖ్యముగా గోవులు గోపబాలులతో ఆ దేవదేవుడు అందించిన లీలలే అతనికి గోవిందనామమును చేకూర్చినవి. బ్రాహ్మణత్వము గోరక్షణం అనేది రెండింటిపైనను మానవాభ్యుదయం ఆధారపడి ఉండునని తెలియజేయచ్చు. గోవిందుని రూపమున శ్రీకృష్ణ భగవానుడు బ్రాహ్మణులు గోవుల ఎడ అధిక కరుణను చూపుతున్నాడు. కనుకనే అవి లోపించిన చోట శ్రీకృష్ణుడు ప్రియమునందడు. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. ఇది కూడా చదివేశారా మాతాజీ? 22 కూడా 22 కూడా చదివేశారు కూడా చేయండి ప్రభుజీ. శ్లోక అందుకని మీరు చెప్పేస్తే సరే. ప్రభుజీ ఒక్కసారి చెప్పించండి ప్రభుజీ మీరు కూడా. మాతాజీ. నమః పంకజనాభాయ నమః పంకజనాభాయ నమః పంకజమాలినే నమః పంకజమాలినే నమః పంకజనేత్రాయ నమః పంకజనేత్రాయ నమస్తే పంకజాంఘ్రయే నమస్తే పంకజాంఘ్రయే. చదవండి. నమః పంకజనాభాయ నమః పంకజనాభాయ నమః పంకజమాలినే నమః పంకజమాలినే నమః పంకజనేత్రాయ నమః నమః పంకజనేత్రాయ నమస్తే పంకజాంఘ్రయే. నమస్తే పంకజాంఘ్రయే. హరే కృష్ణ. పంకజనాభాయ నమః పంకజనాభాయ నమః పంకజమాలినే నమః పంకజమాలినే నమః పంకజనేత్రాయ నమః పంకజనేత్రాయ నమస్తే పంకజాగ్రయే నమస్తే పంకజాంఘ్రయే. నమః పంకజనాభాయ నమః పంకజనాభాయ నమః పంకజమాలినే నమః పంకజమాలినే నమః పంకజనేత్రాయ నమః పంకజనేత్రాయ నమస్తే పంకజాంఘ్రయే నమస్తే పంకజాంఘ్రయే. నమః నమః నమస్సులు నమస్సులు పంకజనాభాయ పంకజనాభాయ ఉదరముపై పద్మమును బోలిన ప్రత్యేక చిహ్నము కలిగినట్టి ప్రభువునకు
ఉదరముపై పద్మమును కూడిన చిహ్నము ప్రత్యేక చిహ్నము కలిగినట్టు నట్టి ప్రభువునకు నెట్టి నమః నమస్సు నమస్సు పంకజమాలినే పంకజమాలిని సదా పద్మహారముతో శోభించువానికి సదా పద్మహారముతో శోభించువానికి నమః నమస్సు నమస్సు పంకజనేత్రాయ పంకజనేత్రాయ పద్మము వంటి చల్లని చూడ్కులు కలవానికి చూడ్కులు కలవానికి పద్మము వంటి చల్లని చూడ్కులు కలవానికి నమస్తే నమస్తే నమస్కరించుచున్నాను పంకజాంగ్రయే పంకజాంగ్రయే పద్మ చిన్నతములకు పాదములు గలవానికి పద్మ చిహ్నములకు పాదములు గలవానికి తత్కారణంగా పద్మముల వంటి పాదములు కలవానిగా తెలియబడువాడు తత్కారణముగా పద్మముల వంటి పాదములు కలవానిగా తెలియబడువాడు. హే ప్రభు పద్మనాభుడవు సదా పద్మమాలచే అలంకృతునిగా ఉండేడివాడవు పద్మముల వంటి చల్లని చూడ్కలు కలవాడవు పద్మ చిన్నతములకు పాదములు గలవాడవు నగు నీకు హృదయపూర్వక వందనములను అర్పించుచున్నాను. హే ప్రభు పద్మనాభుడవు సదా పద్మమాలచే అలంకృతునిగా ఉండేడివాడు పద్మముల వంటి చల్లని చూడ్కులు కలవాడవు పద్మ చిన్నతములకు పాదములు గలవాడవు అగు నీకు హృదయపూర్వక వందనములను అర్పించుచున్నాను. ప్రభు నేను చదవను ప్రభుజీ. చదవండి. శ్రీకృష్ణ ప్రభు. శ్రీకృష్ణ భగవానుని ఆధ్యాత్మిక దేహముపై గల కొన్ని ప్రత్యేక చిహ్నములు ఇక్కడ తెలపబడుచున్నవి. అట్టి చిహ్నంలే ఆ దేవదేవుని సచ్చిదానంద రూపమును ఇతరుల దేహముల నుండి వేరు చేయబడుతున్నవి. ఇతడు తెలుపబడిన చిహ్నములన్నీ అతని దేహమునందలి ప్రత్యేక లక్షణములు. అనగా శ్రీకృష్ణ భగవానుడు మనలో ఒకనిగా అవతరించినను తన ప్రత్యేక స్వరూప లక్షణముల ద్వారా సర్వదా భిన్నుడై ఉండును. తాను స్త్రీ అయిన కారణమున దేవదేవుని దర్శించు అర్హత తనకు లేదని కుంతీదేవి పలుకుచున్నది. స్త్రీలు శూద్రులు ద్విజబంధువులు అనగా మూడు ఉన్నత వర్ణములకు చెందిన అయోగ్య సంతతి వారు పరతత్వం యొక్క నామము, యశస్సు, లక్షణము, రూపము మొదలగు వాటికి సంబంధించిన దివ్య విషయములను అవగతము చేసుకొని కలిగినంత జ్ఞానమును కలిగి ఉండరని తెలియజేయుటయే అందులకు కారణము. అట్టివారు భగవానునకు సంబంధించిన ఆధ్యాత్మిక విషయములను అవగతం చేసుకున్నటకు అసమర్థులైనను ఆ దేవదేవుని అల్ప అర్చా విగ్రహమున గావించవచ్చును. పైన తెలుపబడిన స్త్రీలు శూద్రులు విగ్రహ రూపమున గాంచవచ్చు. పైన తెలుపబడిన స్త్రీలు శూద్రులు ద్విజబంధువులతో సహా పతిత జీవులందరి ఎడ కరుణను చూపుట కొరకే భగవానుడు అర్చా విగ్రహముగా ఆ రీతి భౌతిక జగమున అవతరించుచుండును. పతిత జీవులు భౌతిక పదమునకు పరముగా దేనిని కాంచలేనందున శ్రీకృష్ణ భగవానుడు గర్భోదకశాయి విష్ణువు రూపమున అసంఖ్యాక విశ్వములలో ప్రతిదాని యందును ప్రవేశించును. అతని దివ్య ఉదరముపై పద్మమును పోలిన నాభి నుండియే కమలము ఉద్భవించి విశ్వపు తొలిజీవి అయిన బ్రహ్మదేవుని జననము జరిగిను. కనుకనే అతడు పంకజనాభునిగా వర్ణింపబడినాడు. ఆ పంకజనాభి అయిన భగవానుడే మనోమయములు, దారుమయములు, మృణ్మయములు, లోహమయములు, మణిమయములు, చిత్రమయములు అయిన వివిధములైన అర్చా విగ్రహములను స్వీకరించును. భగవాని రూపములన్నీయును సదా వర్ణమాలలతో అలంకృతములై ఉండును. అంతేకాక భౌతిక కర్మలను యందు సదా రతులై ఉండడి అభక్తులేనా ఇక్కడ
అభక్తులే. అభక్తులు ఆకర్షింపబడు రీతిలో దేవాలయమునందు వాతావరణం ఆహ్లాదకరంగా ఉండవలెను. ధ్యానము సాగించువారు మనోమయ రూపమును అర్చింతురు. కనుకనే స్త్రీలు, శూద్రులు, ద్విజబంధువులు వంటి వారు తమ కొరకే ఏర్పాటు చేయబడిన మందిరములను దర్శించుటయందు అభిలాషను కనబరిచినచో భగవానుని కరుణను పొందగలరు. అజ్ఞానులైన కొందరు పలుకున్నట్లు అట్టి దేవాలయ దర్శకులు విగ్రహ దర్శకులు కారు. అల్పజ్ఞులైన వారిని కరుణించుట కొరకై గొప్ప ఆచార్యులు అట్టి దేవాలయములను నిర్మించి ఉన్నందున శూద్రులు, స్త్రీలు లేదా అంతకన్నను తక్కువ స్థితికి చెందినట్టి వారు తాము మందిరమందలి సేవకు పరమైన వారుగా పటాటోపమును ప్రదర్శింపరాదు. భగవద్దర్శనమున తొలుత పాద పద్మము దర్శనము గావించి క్రమముగా ఊరువులను, కటి ప్రదేశమును, వక్షస్థలమును, ముఖారవిందమును దర్శించవలెను. పాద పద్మములను దర్శించకుండా నీరుగా భగవానుని ముఖమును సందర్శించుట చేయరాదు. కానీ కుంతీదేవి తాను భగవానునికి మేనత్త అయిన కారణమున శ్రీకృష్ణుడు సిగ్గుపడునేమో అని తలచి ఇచ్చట తన దర్శనమును పాదపద్మముల నుండి ఆరంభింపలేదు. కనుకనే అతనిని ఆ స్థితి నుండి రక్షించుట కొరకు కుంతీదేవి కటి ప్రదేశము నుండి కాంచుచు క్రమముగా ముఖ ప్రదేశమును చేరి పిదప పాదపద్మములను గాంచెను. ఈ విధముగా కుంతీదేవి శ్రీకృష్ణుని దర్శించిన విధానము క్రమ పద్ధతిలోనే సాగినది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసవి గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. పరమహంసానాం మునినాం అమలాత్మన. ఇక్కడ చెప్తుండేది కృష్ణుని మేము అర్థం చేసుకోవాలి అంటే మేము ఈ యొక్క అర్హతలు సామాన్యంగా కావాలి. చెప్పినట్లు ఇక్కడ పరమహంసలు. సో హంస అనేది ఒక స్వాన్ హంస జంతువు. దాని విశేషత అంటే చెప్పేది అది దానికి ఏదైనా మనము పాలు నీళ్లు రెండు కూడా మేము కల్పిస్తే అది పాలు మాత్రం తీసుకుంటుందంట, అది నీళ్ళని అలాగే విడిచేస్తుందంట. సో ఒక చెప్తారు ప్రతి ఒక్క జంతువుకి ఒక రకంగా భగవంతుడు సృష్టించింది ఒక శక్తి ఇచ్చారు చెప్తారు. సో ఇది ఈ ఒక హంసకు ఒక శక్తి. మేము చూస్తాం పల్లి దానికి కూడా గోడ పైన అంత ఒక పాలిష్ ఉంటేను అది వెళ్తుంది. సో అది ఒక శక్తి దానికి ఉంది, అది గ్రిప్ తీసుకునే ఒక శక్తి ఉంది. లేకుంటే ఒక చెప్తారు యావది హద్దు, ఈగల్, వల్చర్, ఇవంతా చెప్పేది మేము జంతువులు పక్షులు. సో అది ఏం చెప్తాం అది ఈగల్కి వల్చర్ గ్రద్ద. ఓకే. సో అది ఏం చేస్తుంది, అది ఎంత పైన తన కండ్లు చాలా చిన్నగా ఉంది, అయితే కూడా ఎంతో దూరంగా అది ఎంతో మైలుగా దానికి కనిపిస్తుంది. సో ఆ శక్తి ఉంది దానికి. సో భగవంతుడు ఒక్కొక్క జంతువులో ఒక్కొక్క దీంట్లో విశేషమైన ఒక శక్తి పెట్టే చూస్తాం. సో పక్షులు అది ఫ్లై, అన్ని పక్షులు అది ఎలా బోన్స్ దానికి అనుకుండే ఒక ఎలుబులు అలా భగవంతుడు చేశాడు. అది తేలొచ్చు, దాని రెక్కలతో అది ఇచ్చేయచ్చు. వాటికి ఇంకొంత ప్రాణులు నీళ్ళ ఇచ్చే స్విమ్మింగ్ చేయొచ్చు, ఇంకొకటి చేయొచ్చు. చేపలు కరెంట్ ఎగెయిన్స్ట్ కూడా చేయొచ్చు వాళ్ళు స్విమ్మింగ్. ఈ రకరకంగా భగవంతుడు వైవిధ్యమైంది. సో జంతువులు సృష్టించాడు భగవంతుడు. సో ఈ రకంగా ఇక్కడ హంసలకి అదొక విశేషత ఉంది అని చెప్తున్నారు. సో ఆ ఎగ్జాంపుల్ పరమహంస అని చెప్పేది ఎవరు ఆధ్యాత్మికంగా చాలా వాళ్ళు పురోగతి సాధించి వాళ్ళు ఆత్మ ఏమిటి, దేహం ఏమిటి అనే స్పష్టంగా వాళ్ళు అవగాహనలో ఉంటారో వాళ్ళకి పరమహంస అని చెప్పారు. పరమహంస సో చాలా చాలా ఆధ్యాత్మిక పురోగతి సాధించండి వ్యక్తి. సో చెప్తుండేది వాళ్ళకి. అలాగే మునీలు అంటే గొప్ప చింతకులు, చాలా విశ్లేషణాత్మక వ్యక్తులు.
వాళ్ళు అంత యథార్థము అవగాహన వాళ్ళకి ఉండే వ్యక్తులు మునీలు. సో అమలాత్మ అంటే సంపూర్ణంగా మల హృదయంలో ఉండే కల్మషాలంతా వాళ్ళు తీసేశారు. రాజసిక తామసిక గుణాలంతా సంపూర్ణంగా తీసేశారు. చెప్తుండేది వాళ్ళకి అవగాహన అవుతుంది భగవంతుడు అంటే ఇదంతా అర్హత అనేది. సో వాళ్ళకి భగవంతుడు భక్తి యోగము చెప్పేదానికి తెలిపేదానికి భగవంతుడు అవతరించేది అని చెప్తుండే. సో గీతాలో కూడా భగవంతుడు అదే మాట మాకు చెప్పేది, ఏషాంతు అంతగతం పాపం జనానాం పుణ్యకర్మణం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢావ్రత. సో కృష్ణుని భగవంతుడిని భక్తి కార్యాలు ఎవరైనా చేయాలి చాలా దృఢ భావంతో అంటే చెప్పేది ఎంత పాపాలు అది నాశనం అవ్వాలి అంటే పాపకార్యాల నుంచి మనం ఒక అజ్ఞానంలో ఉన్నాము. సో ఈ పాపకార్యాలు వెళ్ళినప్పుడు మనకి ఈ అజ్ఞానం తొలగిపోయి మనము ఆత్మస్థితిలో ఉండేదానికి సాధ్యమవుతుంది. సో భగవంతుడు చెప్పేది మాట, సో దీన్ని తొలగేయాలి ఇదంతా పాపకర్మ. సో అలా ఉన్నప్పుడు మనం కొద్దిదేవి వాళ్ళు సాధారణ సామాన్య వ్యక్తిగా వాళ్ళు తెలుసుకొని మనకి ఎలా తెలుస్తుంది, నాకు ఎలా అవగాహన. యాక్చువల్లీ దేవి సామాన్య వ్యక్తి కాదు, వాళ్ళు భగవంతుల మేనత్త. వాళ్ళు ఆ ఒక స్థానం భగవంతులు ఇచ్చారు అంటే వాళ్ళు చాలా గొప్ప భక్తులు. అయితే కూడా ఎప్పుడు భక్తులైన వాళ్ళు ఒక గర్వము అహంకారం ఉండదు, వాళ్ళు నమ్రభావంతో ఉన్నారు. సో ఆ ఒక నమ్రభావంని భావంతో కుంతిదేవి ఈ ప్రార్థనలో గొప్ప ప్రార్థనలో అర్పించుతున్నారు వాళ్ళు. సో ఇంకా తర్వాత ఆచార్యులు అదే ఒక ఇది తీసుకొని మనకి చెప్తుండేది అదే భావంలో మనకి ఉన్నప్పుడు ఇది దేవాలయాల అవసరం ఉంది. సో దీంట్లో మన భగవంతుడ నామము ఇప్పుడు భగవంతుడి రూపంని చూసేకవుతుంది, మాకు భగవంతునికి వచ్చి మేము గౌరవం అర్పించేకవుతుంది. భగవంతుడ కేవలం ఒక ఇది గంట భగవంతుడు దీనికి చేసే ఒక ఇది కార్యము, వందనాలు అర్పించేది, ఒక చరణ అమృత స్వీకరించేది, కొంత ప్రసాదం స్వీకరించేది, ప్రతి ఒక్కటి భగవంతుడ ఎదురు చేసే కార్యాలు ఇది మనకి ఎక్కువ ఇది భగవంతుడు అవగాహన తీసేది సాధ్యం చేపిస్తుంది. ఈ కార్యాలు ఇది సామాన్య పుణ్య కార్యాలు కాదు, ఇది చాలా ఆధ్యాత్మికంగా బలవంతమైన కార్యాలు. ఇవంతా చెప్తారు. అది తెలుసో తెలియక చిన్న పిల్లలు కూడా వాళ్ళు తల్లిదండ్రులు వచ్చినప్పుడు వాళ్ళు చిన్న పిల్లలు వస్తారు, వాళ్ళు ఇమిటేట్ చేస్తారు, తల్లిదండ్రులు చేస్తున్నారు, వాళ్ళు కూడా వాళ్ళు నమస్కారం చేస్తారు, వాళ్ళు కూడా ఇంకొకటి. సో ఇది చెప్తారు, ఈ కార్యాల్లో ఎప్పుడో వ్యర్థంగా పోవు, దీనికి చాలా బలవంతమైన ఇది పుణ్య కార్యాలు, ఇది భక్తిలో. సో ఇవంతా కూడా పురోగతి సాధించడానికి ఇది సాధ్యం చేస్తుంది. సో దానికి ఇది చాలా అవసరం అని ఆచార్యులు చెప్తుండేది. దాని రకంగా ఆచార్యులు భగవంతుడ మూర్తిని ఏ రకంగా స్థాపించేది, లోహమించి ఒక కట్ట దారు కట్ట వుడ్ నుంచి, లేకుంటే రాయి నుంచి, మన్ను నుంచి వేరే రకంగా తయారు చేసి భగవంతుడిని మేము స్థాపించేది విషయం కూడా ఇక్కడ చెప్పారు. ఇది చాలా చాలా ముఖ్యం అని చెప్పారు. సో తర్వాత కుంతిదేవి కృష్ణుడికి నమస్కారం అర్పిస్తుండేది. కృష్ణుడు దివ్య లీలలు స్మరించేది. కృష్ణుడు ఇక్కడ ఆచార్యులు చాలా బాగా చెప్తుండేది, శ్రీ రామచంద్రునిగా భగవంతుడు వచ్చినప్పుడు అంత ఈజీ యాక్సెస్ లేదు. ఎలాంటే భగవంతుడు రాజకుమారుడై కొంతమందికి ఈజీ యాక్సెస్. అయితే శ్రీకృష్ణుడుగా త్వరనే కృష్ణుడు బృందావనానికి వచ్చేసారు. సో బృందావనంలో సామాన్య వైశ్య వృత్తిలో ఉన్నట్లు నంద మహారాజు సో జన సామాన్యుల మధ్య భగవంతుడు తన లీలలు చేశాడు. సో ఆ రకంగా శ్రీకృష్ణుడు అవతారం ఇంకా కరుణామయి అవతారం భగవంతునిది అని చెప్తున్నారు. సో ఒక వ్యక్తినే అది కృష్ణుడి రూపంలో భగవంతుడు ఎక్కువ ఇది బాంధవ్యము, ఎక్కువ ఆత్మీయము అది చూపేది భగవంతుడు ఒక గొప్పతనం అది అని ఇది కూడా ఇక్కడ చెప్తున్నారు. ఆమె భగవంతుడిని దివ్య రూపంని స్మరించి చూస్తున్నారు కుంతిదేవి తన ఎదుటనే. సో వాళ్ళు కృష్ణుడు దీని నుంచి నాభించి స్టార్ట్ చేస్తున్నారు. ఎలాంటే కృష్ణుడి కింద వాళ్ళు మేనత్త అయిన దానికి కృష్ణుడికి ఒక ఇదే సరి కుప్పపోదు కాళ్ళు అనేది చూసి చెప్పేది అని. సో వాళ్ళు రౌండ్ గా చెప్పారు. అయితే మనకి విధానం అంటే
మనం భగవంతుడిని చూసేటప్పుడు, భగవంతుడి దర్శనం తీసేటప్పుడు భగవంతుడి పాద పద్మాలని చూడాలి. తర్వాత మనము పైన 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 ఫైనల్ గా భగవంతుడ ముఖంని మేము చూసేది. సో అది అది కూడా చెప్తున్నారు ఇక్కడ. అది విధానం, భగవంతుని దర్శనం తీసే విధానం. నేరంగా భగవంతుడిని చూసేది కాదు, కిందించి పైన వెళ్ళాలి. సో అలాగే యాక్చువల్లీ భాగవతం కూడా చెప్పేది, ఈ భాగవత గ్రంథం అనేది మొదటో రెండో స్కందాల్లో భగవంతుడ పాదాలు, తర్వాత భగవంతుడ ఊరు, భగవంతుడ నాభి, భగవంతుడ పైన వస్తుంది. 10వ స్కందము భగవంతుడ ముఖం అని చెప్తారు. దాంట్లో రాసలీల అనేది భగవంతుడ స్మైల్ అని చెప్తారు. అది భగవంతుడి. సో ఈ రకంగా మేము కిందించి దీన్ని అవగాహన తీసుకోవాలి. భాగవతంని క్రమంగా ఒక్కొక్క శ్లోక అయిన తర్వాత 10వ స్కందం కృష్ణుడ ముఖ దర్శనం చేసినట్లు అని అది కూడా చెప్తారు. సో భగవంతుడి దేహంలో ఇవంతా చిన్నలు సైన్స్, పాద పద్మాల లోటస్ ఇది చిన్నలు ఉంటాయి చెప్తారు. ఈ రకంగాను కూడా భగవంతుడి అవతారంని గుర్తించవచ్చు. భగవంతుడి దేహంలో విశేష ఇది ఉంటుంది, మార్క్స్ ఉంటుంది. అది కూడా పంకజ అంగ్రయే, పంకజ నేత్రాయ నమ, పంకజ నాభాయ నమ, పంకజ మాలిని నమ, పంకజ నేత్రాయ నమస్తే, పంకజ అంగ్రయే. పంకజనాభి అయిన భగవానుడే మనోమయములు, దారుమయములు, మృణ్మయములు, లోహమయములు, మణిమయములు, చిత్రమయములు అయిన వివిధములైన అర్చా విగ్రహములను స్వీకరించను. భగవానుని ఆరూపములన్నీను సదా పద్మమాలతో అలంకృతమలై ఉండును. అంతేగాక భౌతిక కర్మలందు సదా రథులై ఉండేది అభక్తులు ఆకర్షింపబడు రీతిలో దేవాలయం నందు వాతావరణము ఆహ్లాదకరంగా ఉండవలెను. ధ్యానమును సాగించువారు మనోమయ రూపమును అర్చింతురు. కనుకనే స్త్రీలు, శూద్రులు, ద్విభజంతువులు వంటి వారు తమ కొరకై ఏర్పాటు చేయబడిన మందిరములను దర్శించుట యందు అభిలాషను కనబరిచినచో భగవాని కరుణ్ణి పొందగలరు. అజ్ఞానులైన కొందరు పలుకున్నట్లుగా అట్టి దేవాలయ దర్శకులు విగ్రహ దర్శకులు కారు. అల్పజ్ఞులైన వారిని కరుణించుట కొరకై గొప్ప ఆచార్యులు అట్టి దేవాలయాన్ని నిర్మించి ఉన్నందున శుద్ధులు, స్త్రీలు లేదా అంతకరణను లఘువ స్థితికి చెందినట్టు వారు తాము మందిరం నందని సేవకు పరమైన వారిగా పటాటోపವನ್ನು ప్రదర్శించరాదు. ప్రభుపాదులు చెప్తారు ఆర్గ్యుమెంట్. అవును, ఓకే, మీరు చెప్తారు భగవంతుడు అన్ని వైపు ఉన్నారు, భగవంతుడు ఎలా ఆ మందిరంలో లేదు. దానికి కొంతమంది మేము మందిరంకి రామమాను, అది అవసరం లేదది, భగవంతుడు అన్ని వైపు ఉన్నాడు, అది కరెక్ట్. సో భగవంతుడు అలా ఉన్నప్పుడు మందిరంలో లేదు అని ఆచార్యలో ఫస్ట్ గా ప్రశ్నించేది. తర్వాత భగవంతుడు ఎలా ఉన్నారు అంటే మనము భగవంతుడిని అక్కడ గోచరించవచ్చు. మనకి అన్ని వైపు చూసే ఒక సామర్థ్యం లేదు. ఆ యోగిలు, పరమహంసులు, మునిలు వాళ్ళకి కరెక్ట్ అది, వాళ్ళకి భగవంతుని ఎక్కడ కూడా చూడొచ్చు, ఆ స్థితిలో ఉన్నారు వాళ్ళు. అదే మనం ఆ స్థితిలో లేకున్నప్పుడు మనం కేవలము భగవంతుడు అన్ని వైపు ఉన్నాడు అని చెప్పుకొని అట్లా అర్థం లేదు. సో మనము విధి విధానం ఎలా ఇచ్చారు అలా భగవంతుడు ఒక ఇది స్పర్శము చేయాలి మనం. సో అంటే ఈ విధి విధానము, మందిరము, ఆలయం, దాన్ని దర్శించి అక్కడ భగవంతుడ దీని సంబంధం పొందేదానికి మనకి సాధ్యమవుతుంది, అది అవసరం ఉంది. అట్లీస్ట్ ఇప్పుడు ఏమి ఎక్కడ వెళ్ళక అవ్వదు అంటేనో మనకి దర్శనం ఇక్కడ మనము ఆన్లైన్ లోనా దర్శనం భగవంతుడ ఒక దివ్యమూర్తిది చూడవచ్చు. ఎన్నెన్నో మా దేవాలయాలది ఒక చోటే కూర్చొని ఆ దర్శనం అన్న మేము పొందొచ్చు. అది అవసరం ఉంది చేసేది. ఓకే, హరే కృష్ణ. అందరి భక్తులకి ఏమైనా ఇంకేమైనా చేర్పిస్తారా? చేర్పింది ఎవరైనా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ.